నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం, సుస్వాగతం. ఆదివారం శ్రీ సూర్యనారాయణ యొక్క ఆరాధన ఎంతో విశేషమైనది. శ్రీ సూర్యనారాయణ యొక్క అత్యంత శక్తివంతమైన మంత్రాన్ని ఈరోజు పారాయణ చేద్దాం. ఈ మంత్రాన్ని ఎవరైతే నిష్ఠతో పారాయణ చేస్తారో వారికి అనారోగ్య సమస్యలన్నీ దూరమై అష్టైశ్వర్యాలు కలుగుతాయి అనేది శాస్త్రవచనం. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్య శాంతాయ సర్వరోగ నివారిణే ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే. నమః సూర్యశాంతాయ సర్వరోగనివారిణే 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 ఆయురారోగ్యమైశ్వర్యం దేహి దేవ జగత్పతే.